কি রে, তুই যে আজকাল বড় জোর মস্ত মস্ত দেখাচ্ছি, মানে মস্ত হচ্ছে নাকি তুই? তোর কাহা মস্ত হব? দেখছি না জিরকো ওরকমই আহি মস্ত হচ্ছে বলে ঢেমি হচ্ছে। মুই তোরাই নজর লাগাই লাগাই ঢেমি করছি। সস্তি মানে মোবাইল একটা লে নাকি মোবাইল সেবাইল হাতে কোটাও নাকি একদম ভালোই নাই লাগে। শুনতে গেলে সবকার মোবাইল है, মোরেই নাকি। লিম তো লিম, কিন্তু অ্যান্ড্রয়েড লিম নাই, নাই আইফোন লেলেম। अबे साले। আইফোন কে টাকা মান লেবে যেন, লেলেম একটা আইফোনে লেলেম ছড়িয়ে পটি। কে রহে রে ঘন্টা গুলি বরাবর করলে গলব भी देखने পালে, পুছড়িটাও দেখনে পালে, অত স্পিড করলে কে রহে বলো? শালা ভয় খাই দেবে রে এরা। হাসা অত স্পিড করছে ঘোড়া বরাবর। কি রে আকাশ, কি করছিস? হে কন্যা করি এখন গেছে, তুই কোদিকে গেলি? হ্যাঁ হেট শালা, অত স্পিড করলি যে মানে কেনে? এত ভয় খাই দেবে রে তুই। অত এত ঘোড়া রকম অত স্পিড গেলে গুলি রকম গলব দেখনে পালে, কত স্পিড না কুদিল তুই। মানে যে কি বাতা মারা থাকে, মানে বড় জোর সে লাগি রে না নামঘর যারি, ফটাফট নামঘর যারি। মানে লাহে গেলেও তো হয়, অত স্পিড কুদি গেছি গিরি যাবি হলে কাহো টুকরা টুকরি কি জোর সে লাগি রে তো কেন ফটাফট গেলি গো? মানে মানে আরে বুঝি না পেলি। হ্যাঁ মানে যে বড় জোর সে লেট্রিন লাগি রে না তুমি কুদি গেলে একদম ফাটলে প্যান্টা খুলে আর ফাটলে বড় গেলি। মানে হাঁটতে যাবি? हाँ रे, घर लेटरिन है ईद के हागे का चले जी। घर लेटरिन है लेकिन हागे के मन ना जाला को मैदान में हागे के हिसका है ना, तो ओटा का नहीं दिए जंगल दिखे तो बिंदास है, तो आराम से खुला मेला है, तो बिंदास है पर यार घरे হলে একদম অত আরাম নাই পাই না। মকে তো একদম मैदान में যে হাঁটতে মন না যায় রে, কেউ দেখছে দেখছে এরকমই লাগে লাগো। তোর কে না দেখি জঙ্গল में বটবে গো। তুই তো এখন বলি রে मैदान में বল, কে আর এখন জঙ্গল में বসি? मैदान মানে ওরকম ময়দান নহয়, থোড়া জঙ্গল থাকতে লাগে। মানে তুই তো বলছিস একদম খোলা খুলি ময়দান কি জান, ওরকম ময়দান মে কাহা হাঁকবে রে? কেউ দেখিয়ে না তখন হলে মানে অলপ হাওয়া হাওয়া মানে আসে লাগি না, থোড়া জঙ্গল থাকে লাগি। ওটা ময়দান নহয়, মই বলতে ওটা বেলেগ ময়দান। হ্যাঁ হ্যাঁ বুঝি পালি, হেরি নহয় কি বলে চুতরা ধুলি না রে তুই? এ কাহা না ধুবি রে, নালা মে ধুইকে আসি গুন্ধা ছিয়ে তবে। এ ধুইকে আসি রে, ধুলি তবে না মানে অলপ সেন সেন মারছে না, ওখানে বলে দিলি বেয়া না পাবি। এ সেন সেন মারছে মানে গরম সে কো এতনা গরম যেতে দেখিয়ে না, তো গরমটা বেশি হলে সে আর মানুষকে গাছ দিলে নাই গুন্ধায় নাকি, অলপ হাগা হাগা গুন্ধাই। মানে তুই গা না ধুই? এই কাহা না ধুবি রে, ফজির হলো গা ধুই মুই, সাঁঝ হলো গা ধুই, তবে হলে গুন্ধাছে কি তোকে গুন্ধাছে কি জান তুই গা না ধুই? এই মুইও সব দিন ধুই, মিছা বাত কেন বলছি? এই হাসা করে সব দিন ধুই, জিগা দেখবে তাহাদের বাকে। এ হবে দেবে কি না তোর বাকে জিগাবো। তো তুই হিয়া কি করছিস মানে আকাশ? এ কি করবি, এই ঘর তুমি কাম করে রে হো মিস্ত্রি জুগালি, তো মানে হিয়া কাম করে পয়সা না দে, তো পয়সা খুঁজতে রে আদমিটা আহেনো নাই কে জানে, এতনা হাকালে রাহাই না দিলে। তো মই सोची জঙ্গলটা মে থোড়া বসি থাকবো, তোদের পেছে ও তো আবে কে না এদিকে কত ডরে ঘরে ঢুকি থাকবে বা কাহো যাই থাকলে আবে, ওখানে বসি I হিয়া অলপ ইন্তজার করছি, যদি আবে তাহলে পয়সাটা লিবো আর মোবাইল একটা আনবো বলছি। হাই মোবাইল লিবি মানে? হ্যাঁ রে মোবাইল একটা লিবো বলছি, সবকার মোবাইল है, মোরে মোবাইল নাকি একদম ভালোই না লাগে, একলা একলা ঘুমাতে মন না গেল। লিবি মানে? হ্যাঁ তো লে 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 লে, খালি ভিডিও সিটে মোকে দেখাবি না। একটা বাত না, কি মোবাইল নিলে ভালো হবে বলতো মোকে? মুই যে মোবাইল লিয়ে না পাই না, ফার্স্ট টাইম লিবো হে। মুই কি রকম বাতা দিব রে তোকে? মুইও তো নাই লি মোবাইল, মুই লিলে তো বাতা দিতে তোকে। খালি মানে একটা মোর সঙ্গ লে ওকে জিগালে হবে। মানে মুই সস্তি হও কি বলে আইফোন লিলাম নাকি? আইফোন নেবে? अबे साले। আইফোন নিলে বলে ছকরি পটেল বলে, ওখানে আইফোন লিবে বলছে রে। আইফোন লিবি? আইফোন তো বহুত দাম। হ্যাঁ 1 লাখ 2 লাখ লেলা বলে মোর সঙ্গীরা বলতে রহে। তোর কাহা 1 লাখ 2 লাখ নাই লেলা বলে 1 লাখ 2 লাখ হান্ডা দিয়ে কেতনা জন লিছে ছোকরা গেলা হবে দেবে। তোর সামনে যদি পয়সা আছে তুই লে লে। আর মানে এটা বাত না, সিম লাগেলা না পাচ্ছি না তুই, তোর আধার কার্ড है না? সিম লাগেলা? হ্যাঁ তো সিম লাগেলা, সিম নিকলাতে লাগেলা, সিম নিকলাতে আধার কার্ড লেলা, আধার কার্ড है না তোর? আধার কার্ড তো নাই কেন মোর, তবে হলে তো সিম নাই দিবে তোকে, আধার কার্ড নিকলা লিখতে লাগবে তবে সিম দিবে। নাই যখন আমি মোবাইল লিব যে তখন একেবার সিমও নিকলাবো, আধার কার্ডও নিকলাবো, মোবাইলও লিব, কি বলছি একে সঙ্গে সব কাম করে দেবো। আর শুন আকাশ, একলা কিন্তু নাই যাবি তুই মোবাইল কিনতে, তোর বাকে লিয়ে যাবি, নাহলে একদম ঠকবেন তোকে। আর রাস্তাঘাটে চোর চান্ডাল ডকাইত ওগুলা ঢের নিকলে কো আজকাল। এর চোর চান্ডাল ডকাইত দেখবি না, মুইও কম নাই লাগি না দিব না। আকাশ মোর একটা কাম ইয়াদ I গেল না, তুই থাক মুই যাচ্ছি। মানে যে বহুত দেরি হয়ে গেল না, আসা তোর সঙ্গে বাত করতে করতে ভুলাই যাই, মানে ঘরে একটা কাম দিয়ে রাখে, কামটা করতে লাগবে, নাহলে আর আমাকে আজকে ভাতে বন্ধ করে দেবে। হেরি নহয় কি বলে তুই খাড়া হ, তোর মালিক আসবে কি জানি, এতনা দেরি হয়ে গেলে এখন লোক তোর মালিক আসেই নাকি। তো তুই হ্যাঁ থাক মুই যাচ্ছি। আর কি বলে মোবাইল এলে পার্টিটা দিবি। শালা মোবাইল এলে নাকি পার্টি থেকে রেডি, এখন লাগে মুই পয়সাই নাই পাই। মুই নাই सोचे যে পাতালো এতনা খাকুয়া है বলকে, এতনা খাকুয়া না হব লাগে জানি, এখন লাগে মোবাইল এলে নাকি পার্টিটা দিবি, রাম খাকুয়া है। ওটা মালিকটা লাগে না? হ্যাঁ তো লাগে, আসছে আসছে আজকে পয়সাটা পাই যাবে, আজকে মাংবই। মানে ঘরে না রে হাকাল সে কাহা রাহা দেবে মালিক। ও আকাশ কি হল কচোন? মানে মালিক পয়সাটো মানে লাগিছিলে, কি বুলি কয় সেইটো মানে মোবাইল এটা কিনিম বুলি কৈছো, সেইটো কাৰণে মানে পইচাটো লাগিছিলে, সেইটো কাৰণে মানে আসিছিলো। কেইদিন কাম আছে তোমাৰ? কেইদিন মানে মালিক, ঢেৰে দিন আছে নহয় কাম, 50 দিন মান আছে। মানে পইচাটা নাই দিছিলি হয় আপুনি। হয় নেকি? হয় দেই মালিক, মানে আজি দি দিলে অলপ ভালেই আছিলে। তেতিয়াহ'লে লৈ ল আৰু পইচাটো। তেতিয়াহ'লে 50 দিন কাম আছে ন, ল। আৰু কি বুলি কয়, পইচাটো দি দিলোঁ, কিন্তু কাম আহিবি দেই। হ্যাঁ মালিক, আসিম। আহিবি কিন্তু দেই আকাশ, নোহোৱাকৈ নাথাকিবি, নহ'লে বৰ দিগদাৰ হ'ব নহয়, মানুহে নাই। তেতিয়া পইচাটো দি দিলোঁ আজি, নোহোৱাকৈ নাথাকিবি, আহিবি। তেতিয়াহ'লে এতিয়া যা। অ মালিক, আসিম, তেতিয়াহ'লে যাইছোন। কি রে, তুই যে আজকাল বড় জোর মস্ত মস্ত দেখাচ্ছি, মানে মস্ত হচ্ছে নাকি তুই? তোর কাহা মস্ত হব, দেখছি না জিরকো ওরকমই আহি মস্ত হচ্ছে বলে ঢেনি হচ্ছে। মুই তোরাই নজর লাগাই লাগাই কে ঢেনি করছি। ধর ধর, নজর লাগছে। মুই দেখলেই তোকে নজর লাগবে যে, বলে দিলেই হয়। হ্যাঁ, মস্ত হচ্ছে বলকে বস বসকে ব্রয়লার দানা এরকম খাতে আহি। ওহো, এখন হলে বসে বসে খাচ্ছি বলছি। হ্যাঁ, যখন যে চকরি কোনে তুই আমাকে ফোন করতে রহি, তখন তুই আমাকে বলতে রহি, তোকে কাম করতে নাই দিব, অল্প কাম সাম করতে নাই দিব, বসে বসে কে খাওয়াবো। তুমি ওখানে বসে বসে কে খাচ্ছি না? ওটা তো বাপকের বাপটা হে রহে। হ্যাঁ, ওটা বলি বলকে তুই ধরে নিতে লাগে নাকি? তো ওটাই বাতটা ধরে আহি, মানে ওখানে বসে বসে খাতে আহি। হ্যাঁ, ওটা তো মুই তোকে পটাবার কারণে হে বলতে রহি। এখন কাম যাবি তুই? কাম সাম নাই যায় কে মুখে ঢেনা করাই দিছি। তুই বসে বসে খাচ্ছি, অলপ মুইও বসে বসে খাবো গো। ও মানে মোকে পটাবার কারণে বাতটা বলতে রহি। হ্যাঁ, মোকে মানে ঠগি কে আনি আর এখন মানে কাম করাবি। হ্যাঁ, ওরকম হলে আগেই বলতে রহে না যে তোকে মুই কাম করাবো বলকে। তুই আমাকে কেন বলি বসাই বসাই খাবো বলকে? এখন মুই বসে বসে খাবো, মুই কাম সাম যাই নাকি। হে, নাই নাই, কাম যাবি। ওরকম হলে তুই আগে নাই বলতে লাগে না। তুই কেন বলি মোকে, তোকে আমি তুমি বসাই বসাই খাবো, তোকে কাম নাই হয়ে যাবো। মুই কাম সাম যাতে নাই, মুই বসে বসে খাবো। তুই গেলে যা, নাই গেলে নাই যা, মুই নাই জানি এগুলা। হে তেরিকা, সঙ্গতি গিলা বললে যে ছোকরি বলে পটালে সে যে মানে অলপ মিঠা মিঠা বাত বলতে লাগে। তুমি মিঠা মিঠা বাত বলে এখন দেখছি মুয়ে ফসে গেলি এরকম লাগছে। কাম ভেজেছে, এখন কামে যাতে নাই করছে। যা কি হই হই আর দেখ, মুই মিঠাই বলি পালি তোকে আনকে ধর রানী রকম খাবো। এখন টাঙাছি মুয়ে মুয়ে কাম যেতে লাগবে, উপায় নাই কি আর। ওই বাবা। ও বেটা। হ্যাঁ বা। পয়সা গিলা দিলেক মালিকটা, দেখছি তুই ধর্মশর্মা লেকে I গেলি। মানে তবে হলে চল, আজকে ব্রয়লার একটা মানে আনবার খাবো। না না বা, বয়লার সেলার বাদ দে। মুই সচ্চি মোবাইল একটা কিনবো বলকে মুই এতনা দিন কাম করলি হুয়া, কাম করতে করতে মুই পয়সা নাই আনতে রহি, ওরকম হুয়া ছড়িয়ে রাখতে রহি। তো মুই আজকে এক মুঠ সব লেকে আহি মোবাইল একটা কিনবো বলকে, আর তুই ব্রয়লার খাবো বলছি। মোবাইল নিবি? হ্যাঁ বা, মোবাইল একটা কিনবো বলছি, মানে সবকার মোবাইল মোরে মোবাইল নাইছে। আচ্ছা, মোবাইল নিবি মানে আরেকটা বাপ না বেটা, গম পাচ্ছি না। তুই মোবাইলটা কিনবি, লেকিন মোবাইল কিনলে সে সিম লাগবে, সিম লাগলে সে তো এখন তোর আধার কার্ড লাগবে। আধার কার্ড তুই বানাই রে? হ্যাঁ, আধার কার্ড হ্যাঁ। আচ্ছা, এখন হলে মোকে বলছি। হ্যাঁ, মোকে তো বলে তুই জন্মাই রহি কি জানে? না জন্মাতে লাগে না, জন্মালে যখন এখন আধার কার্ড মোকে বানাই দিতে লাগে, কেন নাই বানাই দি? হ্যাঁ, তোর হ্যাঁ না নাই মোকে বাতা দেবা। গাইস, ভিডিওটা বেশি দীর্ঘ আছে, তো সস্তি নেক্সট পার্ট লিয়ে আনবো। তো গাইস, নেক্সট পার্ট দেখতে হলে আমাদের চ্যানেলটাকে সাবস্ক্রাইব করিলে আর বেল আইকন নোটিফিকেশনটা অল করিলে আমাদের ভিডিওগুলো ফার্স্ট পাঠালে। আর ভিডিওটা কি রকম লাগলে কমেন্ট করকে বাতাবা, আর নেক্সট পার্ট লাগে যদি নেক্সট পার্ট বলকে কমেন্ট করবা। ঠিক আছে, তবে হলে জয় জোহার।